우리 집 개냥이 달래예요. 풀네임은 밥달래고요. 3년 전에 길냥이였는데 구조해서 그래서 제가 입양을 하게 됐습니다. 성격이 진짜 제일 좋고 우리 집에서 미모를 담당하고 있는 명유 달래입니다. 그리고 달래는 수록을 싫어해요. 수로만 오면 도망갑니다. 우리 집 셋째 나루입니다. 코리안 숏헤어이고 2015년에 길냥이였는데 구조해서 제가 키우게 됐습니다. 달래 모두 나루는 손을 별로 안 타서 집에서 키우는 길냥이 같습니다. 요즘은 애교가 좀 많이 나아졌습니다. 나루 깎아줄까 나루야? 이 아이는 미루고요. 아메리칸 숏헤어라는 고양이입니다. 누구랑도 뭐 다 잘 어울리고 수루랑도 친하고 거부감이 없습니다. 저희 집에서 똘끼를 맡고 있고 4차원입니다. 그래도 귀여우니까 봐줄만 해요. 안녕하세요. 장이는 우리 집 5째 고양이에요. 코리안 숏헤어, 코숏이고, 그리고 태어날 때부터 왼쪽 앞발에 장애가 있었어요. 생활하는 데는 별 지장은 없고 가만히 있는 게 취미랍니다. 어릴 때 너무 언니 오빠들을 괴롭혔더니 이제는 언니 오빠들이 안 놀아줘요. 장이는 미르랑 그래도 제일 가깝고 수루를 무서워하진 않아요. 맨날 이렇게 혼자 있어요. 여기가 장이가 제일 좋아하는 자리예요. 안녕하세요. 수로입니다. 수로는 3살 멕시코기고요. 여자아이인데 되게 늠름하게 생겨서 완전 다들 남자인 줄 알아요. 그리고 수로는 고양이들을 참 좋아하고 또 처음 본 사람을 아주 좋아한답니다. 미르랑 친하고요. 달래랑 나루를 별로 안 좋아해요. 맨날 보면은 싸우려고 해요.